హిందూ ఇది ముస్లిం అంటే నిన్న మిత్రులు అంటే ఈ రోజు వచ్చేది ఇది మతం మాదని చెప్పేసి హిందూ బతుకుతాం, ముస్లిం బతుకుతాం, క్రిస్టియన్, సిక్కు, గోపులకు నాస్తికుడు బతుకుతాం. వీళ్ళు ఎవరంటే అడగని నా మతం నా ఇష్టం సరే నా కానీ ఎవరైనా కానీ ఎవరైనా కానీ కించమర్చి ఏ మతం మాట్లాడడం కానీ ఎప్పుడైనా ఎవరైనా కంప్లైంట్ ఇచ్చారా, ఎవరైనా చేశారా? ఇలా మతాల మీద ఘర్షణ ఎందుకని చెప్పేసి పదే అంటున్నారు. పదే టార్గెట్ చేసేసి డిపార్ట్మెంట్ లో కాకుండా ఇక్కడ వచ్చి డిపార్ట్మెంట్ నుంచి వస్తానో లేదో రోడ్ ఎంబడి అక్కడ జై శ్రీరామ్ జై శ్రీరామ్ ఇస్లాం మతం నశించాలి, ఇస్లామిక్ ఉద్యోగులు అవ్వాలి అని చెప్పేసి ఈ విధంగా అది యూనివర్సిటీ కాదు సార్. ఇంకా నాన్నమాట అదే పని నెక్స్ట్ అడగడం జరిగింది. ఇది అన్నం కరెక్ట్ కాదు భయా, మీరు ఎవడో మీరందరూ ఉన్నారు, ఎవడో పాకిస్తాన్ చేసుకున్నారు. ఇక్కడ దానికి సంబంధం ఏంటి? ఇది ఇండియా, అందరం సంబంధం అందరూ వచ్చినప్పుడు మీరు ఎలా మాట్లాడుతుందని చెప్పేసి మొన్న నువ్వు కూడా జిహాద్ ఇది అది అని చెప్పేసి మాట్లాడేది. నేను అంటున్నారు రాష్ట్రంలో అంటే నేను చూస్తున్నాను ఇప్పుడు ఏమవుతుంది వాళ్ళు మాట్లాడుతున్నాను. అయినా కూడా వాళ్ళకి సపోర్ట్ చేస్తున్నారు.